나물하고 그렇지. 그렇죠. 철밥하고 나물 하시고 달치 태우기도 하고 달치 태우기 또 짜. 네, 달치도 태우죠. 자, 그래서 우리가 달치 태우는 걸 하실 텐데 어릴 때 보면 방에 할머니들 계실 때 요만한 하루 있죠. 하루로 따뜻하게 이렇게 딱 지웠어요. 그래서 불에 관해서 하실 거예요. 불에 관해서 하실 텐데 지금 잘 들으셔야 돼요. 자, 요거는 하루를 할 거예요. 따뜻한 불을 지우는 하루. 아시겠죠? 요거 뭐라고요? 바로. 그렇지. 자, 이번에는 모닥불을 다 피울 거예요. 자, 요거는 모닥불 하실 거예요. 요거 모닥불. 그 다음, 요 삼각형으로 이렇게 한번 내려봅니다. 요거 모닥불. 자, 한번 해보실게요. 여기 모닥불. 그리고 달치 태우기 있잖아요. 그래서 달치 하실 때는 동그라미 미리 그려봅니다. 이게 달치. 달이에요. 자, 한번 해보면 달치. 옳지. 자, 한번 해보실게요. 달치. 시작. 달치. 자, 요거 달치이에요. 자, 그 다음에 처음에 하루부터 이렇게 불을 지우는 거예요. 세 번 한번 해봅니다. 하루 시작. 하루 또 하루 그렇지. 그거 모닥불 한번 해봅니다. 모닥불 시작. 모닥불. 자, 달치면 동그랗게 시작. 달치. 한 번 더. 달치. 옳지. 잘하셨어요. 이렇게 몸을 팔을 자꾸 움직이시고 말씀을 하셔야 돼요. 자, 그래서 건강만수 준비하면 야! 한번 해봅니다. 건강만수 준비! 야! 옳지. 잘하셨어요. 자, 하루를 한번 지워봅니다. 한국 뜻이 이렇게 하루 3번 하실 거예요. 시작. 하루 박수 3번 시작. 자, 옳지. 모닥불 이제 그 삼각형 이렇게 하실 거예요. 잘 생각하셔야 돼요. 모닥불 시작. 모닥불 뭐예요? 모닥불 박수 3번 시작. 자, 달치 하실 거예요. 달치 크게 동그라미 그려봅니다. 3번 시작. 달치 팔을 잡고 여기서 또 달치. 자, 한 번 더. 달치 박수 3번 시작. 자, 잘하셨어요. 자, 이번에는 몇 번 해요? 지금 2번 안 해보겠습니다. 자, 하루부터 시작. 하루. 자, 모닥불 시작. 모닥불. 자, 달치 시작. 달치. 자, 혹시 잘하셨어요? 자, 이번에는 한 번 더 해보시겠습니다. 하루부터 팔을 딱 펴셔야 돼요. 하루 시작. 하루. 자, 모닥불. 자, 이건 뭐예요? 옳지. 자, 옳지. 잘하셨어요. 자, 이렇게 이제 하셨는데 우리가 또 빨리 하는 거 잘하시잖아요. 그래서 한번 해보겠습니다. 하루. 자. 그다음 뭐요? 모닥불. 자, 이렇게 한번 해보겠습니다. 자, 하루부터 하고 좀 쉽다 이렇게 할 거예요. 하루 3번. 한번 해봅니다. 준비됐나? 하면 됐다. 준비됐나? 네. 그렇지. 가봅니다. 하루 3번 시작. 하루. 자, 지금 하실 때는 다리 요거 가다 하고 하겠습니다. 자, 요거 우리 혈자리 있겠죠? 그래서 혈승을 시킨 거예요. 다시 한번 하겠습니다. 하루 3번 시작. 하루. 자. 아유, 잘하시네. 너무 잘하셨어요. 자, 이번에는 모닥불. 모닥불 요건 아마 좀 이렇게 하시기 힘드니까 그냥 이렇게 하셔도 될 것 같아요. 자, 모닥불 3번 시작. 모닥불. 너무 잘하십니다. 자, 달치만 해보니까 빨리 돌려야 되는데 큰일 납니까? 돌려보면. 자, 달치 3번 시작. 달치. 아이고, 잘하셨어요. 자, 이번에는 2번 하실 텐데 빨리 가실 거예요. 처음에 뭐예요? 불 지우는 거. 왜 큰일 났네 이거. 그렇죠. 하루. 우리 어머니 참 감사합니다 어머니. 자, 하루요. 자, 한번 해봅니다. 하루. 모닥불. 달치비요. 빨리 한번 해봅니다. 쭉 갈 거예요. 시작. 하루. 자. 모닥불. 자. 달치. 자. 안개불 꽉 먹었네. 자, 너무 잘하셨어요. 자, 한 번 더 해봅니다. 자, 이렇게 하루부터 시작. 하루. 자, 모닥불. 달치. 그렇지. 아이고, 잘하셨어요. 자, 이제 박수 빼고 크게 말씀만 해보시겠습니다. 하루부터 시작. 하루. 모닥불. 달치. 박수 3번 시작. 하나, 둘, 셋, 넷,
치면서 시작. 아이고 잘했다. 자기 이름 넣으면 자기 이름 넣어가고 성수만 잘했다 이러고 가면 됩니다. 자 시아야 잘했다. 자기 이름 넣고 하는 거예요. 시작. 시아야 잘했다. 자 가슴 치면서 너무 잘하네 그래 하면 됩니다. 시작. 너무 잘하네.